বানাইছি। দুলাভাই। কিতা অইছে বে? অনো খাড়াও চাই। কিতা? দুলার ঘরে দুলাই কুনানো? আমার মাইজি, আমার বইনর মাইজি, তোমার হরিয়ে আমারে তোমার বাড়ি পাঠাইছইন, আমার বইনরে লইয়া যাইতা। তুমি দুলার ঘরে দুলাই লোক দিলা কেনে? এই, ইতা কিতা মাতস? আমার হরিয়ে পাঠাইছইন আমার বউরে লইয়া যাইতে, বালা কথা। কিন্তু আমার বউ ছাড়া তো আমি অচল, আমি অচল মাল। আমার বউ ছাড়া 1 সেকেন্ড আমি টিকতাম পারি না। অতার লাগি আমার বউ যে বায়দি, আমিও বায়দি। অইছে, আর হুয়াক বাটিও না। আর আমার ভাইরে কিতা লাগি কুদাইরায়, হ্যাঁ? আমার মায়ে পাঠাইছইন আমারে নিতা, আর তুমি কিতা লাগি লগ ধরছো আমার লগে? মাসর মাঝে 20 দিন আমার বাপর বাড়িত থাকি, তুমি কয়দিন আমারে রাখিলাও? এ পাগলি, ইতা কিতা মাতস উল্টা পাল্টা? আমি যে তোরে ভালোবাসি, ভালোবাসাটা আগে দেখ, খালি বাপর বাড়ি কয়দিন রই গেলে, খালি অউ চিন্তা করিয়া মরি গেলে। এই, বর্তমান জমানা বালা নায়, বুঝছস? বাপর বাড়ি যাইতে বালা কথা, কিন্তু নানি বেটিন্তরে বিশ্বাস না করিয়া হাফরে বিশ্বাস করলে একে বালা, বুঝছস? কুনবা থাকি কিতা অইবো? বাপর বাড়ি ঘন ঘন বেটিন যুদি একলা গিয়া রইন নানি, টাটা পড়িয়া ডাট্টা লাগিয়া নি তিন তারুঙ্গা বেমার বাড়ি যায়। দুলার ঘরে দুলাই, এর লাগি তো আমি বিয়া করি না। আমি বিয়া করি না কিতার লাগি জানো নি? বিয়া বাদে যদি বউয়ে আমারে জোর করি লইয়া যায়গি, এর লাগি আমি বিয়া করি না রে না। বেটিন্তরে বিশ্বাস নাই। ইয়া খোদার খালি শুন মনাই তো I am তবদুল ইয়া পাক রব্বুল আলামিন ইয়া কইছি, ইতা কিতা মাতে উল্টা পাল্টা। এই, তোর ভাই ইতা কিতা কয়, হুনরে নি? এই, আর অখান কথার লগর কথা, তুমরার বংশ কিতা বেবাট নি বে? এরে, ইতা কিতা মাতরায় তুমি, হ্যাঁ? কারে কিতা কইরায়? এ আমার ছোট ভাই। আর তুমি যে অততা মাতরায়, হে যুদি বাড়িত গিয়া বড় ভাইরে কয়, তাইলে কিতা অইবো বুঝরায় নি? আস্তা বাড়ি কিয়ামত ঘটি যিবো। হ্যাঁ? কিয়ামত করি দিবা, হায় রে হায়। কিয়ামত তাইন করা চিনো না, আমি কিতা আলামত করা চিনি না? ইতা তো বাড়িত গেলে অইবো, কিন্তু কিতার লাগি আইছি বুঝরায় তো, হ্যাঁ? বুঝরাম, বুঝরাম, আটো। আচ্ছা, আটো। রাস্তার মাঝে ওটা করে, মানষে দেখলে বাদ কইবা, আটো। বাদ কইবো তো। কে কে বাদ কইবো? মানষে। আমার বউর লগে, আমার হালার লগে আমি ঢং করমু। ভাইয়া দেবো। না। একটা ডান্স দেই, ডান্স দেই, ডান্স দিতে যাইমু। তোমার ডান্সর বয়স রইছে না, আমি ডান্স করি করি দেই। এরে হুনুক্কা। তুই না বন্দি আমারে। আজকে তোমার যে মায়া লাগে। Three, three, wow, so beautiful. তুই না বন্দি আমারে। So beautiful, so nice, আমার বউ কোথায়? সালামু আলাইকুম। দুলাভাই, ভালা আছইন নি? ওয়ালাইকুম আসসালাম, আলহামদুলিল্লাহ, ভালা। কিতা কও সাদিয়া? ভালা আছো নি? তুমি তো আগ থাকি যে সুন্দর অইছো। এ, তুরা মোটা অইছো। শেষ নি তো বাজারর মাছ? ও নো! মাছ শেষ নি? সাদিয়া? শেষ, এই কোন আবার? ইতা বিয়ার আগে না বাদে? মানে? ওই যে, এ উঠিয়া কর। কিতা গো সাদিয়া, ভালা আছো নি? ইতা ইশারা কিতা বুঝায়? কিতা রে? ইতা কিতা মাতরায়? ইয়া আল্লাহ দুলাভাই, আপনে তো ভুল বুঝিলিলা। তাই আমার বইন সম্পর্কে। দূর বেটা! বইন তো খাল্লাই বাল্লি। আমি তো বুঝিলাইছি যা বুঝায়। হুন একটা কথা কই, চুরে যুদি ধরা খায়, তাইলে কয় না। আর বদমাশে ধরা খাইলে কয় মা। আর তুই উঠিয়া কইরে বইন। অখান তো আমারে কইলা, তাইর লগে কতদিন সম্পর্ক আছিল, বিয়ার আগে না বাদে? ক্যা? দুলার ঘরে দুলাই কুনানো? তুমি তো বড় বাদ মানুষ। সম্পর্ক তো আমার বইনর তোমার লগে, এর লাগি তো বিয়া অইছে। আর তার লগে কের সম্পর্ক? তাইন তো আমরার ভাইর লগে পড়ইন। ওই, ওই, তাইন আমরার ভাইর লগে পড়ইন। লাগা বাড়ি। এ, দুটা মুখ বড় করে, যা বুঝার বুঝি, যা বুঝার বুঝিছি গো। বিয়ার আগে উঠিয়া ও তার কাহিনী চলছে, ওগুর লগে তোর প্রেম আছে। ওই যে, ওই যে, ওই যে কিলান্সার, চাওয়ায় বুঝা যায় গো। ভালোবাসার মানুষর লগে যখন দেখা হয়, তখন ওলানু চায়। একটা কথা আছে না নি, পাখি যখন উড়ে যায়, নিচে থাকে ছায়া, মনের মানুষ দূরে গেলে লাগে খালি মায়া। তোর মায়া লাগে না আমার বউরে দেখে না নি? আর মায়া লাগে, জানে করে এটা কিতা যে করতাম, খালি শরীর গোত্র, তুই বড় বুঝছস, তাই লইলা মনে কর। ধুর মিয়া, আমি তো মনে করছিলাম তুমি একটা ভালা মানুষ, এখন দেখি আস্তা একটা পাগল, পুরা মেন্টাল তোমার। কিতা কইলে রে? মনাইরে তুই মেন্টাল কইলে, মেন্টাল মানে কিতা পাগল? জানে তো কোন নানি মনাইর মগজ করিছস গরম, বাড়িয়া করতাম নরম, ফাইলিবে পাবলিকর গেছে শরম, দিলাইতাম না কয়টা। এ রে, লম্বা মাতিও না, খালি চইয়া দেখো। ও মাই, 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 তুমি কিতা? তুমি কিতা চইয়া, চইলে কিতা করবা? চইলাম তো, চইলে কিতা করবা? আমারে এমরা করবা। যাও রে বা, খালি হুরু বনির জামাই, আর নাইলে চিনিলিলা অনে ফাহাদ কি জিনিস। সাদিয়া গো, ভাইয়ে তোমারে একটা শরমর মাঝে ফালাই দিছে। যাইয়ার গি। মাই, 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 সাদিয়া গো, সিনা আটায় আটায় গো। ভাইয়ে তোমারে মাথায় শরমর মাঝে পড়ি গেলাম। এ, খোরা, খোরা, খোরা। ওখানে মারে গো। আমরা তো কইলাম, আমরা গাঁওর ভাই। ও ভাই, ও ভাই। কিরে, আমার ভাইরে মারবা না। এই, কিতা লাগাইছো তুমি এটা? কতদিন থাকি প্রেম? কতদিন থাকি প্রেম? কতদিন থাকি প্রেম? কতদিন থাকি? কতদিন থাকি আছিস? কতদিন থাকি আছিস তোর বোনের বিয়ে? বাচ্চা, ও বাচ্চা, খোরাবর বাচ্চা। চিনা বড় দেখিয়া মাতিয়া গেছস কি? ছাতি তোর কলজার মাঝে ফুর করিলাম রে, খোরাবর বাচ্চা। খোরাবর বাচ্চা। এই, এ? ও সোনার মাই। গেল কুনবায়? এ? ই বেটার লগে তো গেল না। এই, এই। ওয়া তোরা। কিতা গো? ফুরিয়া দামান্দে অত দেরি করি আয় কিতা? অত আপনারাখান বুঝাইয়া কইলাম আফজলরে যে দেখি গিয়া তারা সকাল সকাল আইতো। ওই। বুঝলাম না। আইবো কিলাতে, এগু আস্তা একটা ব্যাপার। দেখো, কুন ব্যাপারটি চিন্তা করে, নতুন কুনু চিন্তা ধান্দা করে মনে হয় তো। এর লাগি আইতে লেট। তো পারে না, ইলা কইস না রে বাবা, তোর হুরু বইনর জামাই, কথা বুঝছস? এর লাগি তো কমাই বিপদ, মামুজি, এর লাগি বিপদ রে বা, মাতরাম না, বুঝছো নি? ভাইগনা, ভাইগনা, বুয়াইয়ে ঠিক কথা কইছে। এরে, দামান তেমন খারাপ না। দামান চলনশীল, সমাজো চলে। ওই, ওই। মনে করো, নাম ডাকও আছে। আর আমরা তো বুঝি উনি দুই ভাই বইনে, মনে করো, সাদিয়ারে দিছি। হ্যাঁ? বালা থাকতো করি তুইছি, না কিতা? ওই, ওই। ভাইগনা, তুমি ইলা কইও না। মামা রে বা, আপনে খালি তার বারখান দেখছইন, তার ভিতর কত খারাপ ইখান আপনারা দেখছইন না, জানছইন না। ইয়া আল্লাহ রে বাবা, ইলা কইস না, ইতা পারে না রে বাবা, তোর হুরু বইনর জামাই, কথা বুঝছস নি? ও আম্মা, হুরু বইনর জামাই অইছে তো কিতা অইছে? তারে কিতা আমি মাথাত লই আরতাম নি? তুমি কও চাই, ইগুর গেছে বিয়া দেওয়াটা আমরার ঠিক অইছে না। মাসর মাঝে 20 দিন সাদিয়া থাকে আমার বাড়িত, আর 10 দিন থাকে তার বাড়িত। ভাইগনা, ইবার মামু আইছি বেটা, মামু আতর আলী আইছি, এর একটা বিধ ব্যবস্থা করিয়াউ যাইমু, হ্যাঁ? ওই। দামান আউকা, বাগনি আউকা, ওই। আদে বইয়া মাতিয়া এর একটা বিধ ব্যবস্থা করি, তার বাদে না আতর আলী মামু যাইমু। ওই, কিতা গো বুয়া? ঠিক আছে, ও আতর আলী। দামান্দর মাঝে তো কুনু বিয়াদবি দেখলাম না, কত সুন্দর বেটা চলে। আর হে কিতা তনি কিতা মাতে, বুঝাই দে। আম্মার গো, তুমি তো সহজ সরল, তুমি মনে করো দুনিয়ার সব মানুষ সহজ সরল। তুমি তাইলে তার বার কালা দেখছো, তার ভিতরে যে কালা বিলাই এগু আছে, ইগু তুমি দেখছো না। ভাইগনা মুজাহিদ, কালা বিলাই অউক আর দলা বিলাই অউক, কত বিলাইরে আতর আলীয়ে ধরিয়া এমন আছাড় আছাড়িবা, সাইজ অইযিবাগি। এবার এমনে আইছি না, নিয়ত করি আইছি, ঠিক মতো একটা সমাধান না করি আমি যাইতামউ না। কালা বিলাই। ওই রে ভাই আতর আলী, তুই অখানতা তারে বুঝা, তোরে আমি কেনে খবর দিয়া আনছি। ওই আম্মা, আমারে বুঝানি লাগতো নায়, মামাজি, আমারে বুঝানি লাগতো নায় বা। আমি দুনিয়াত চলাফিরা করি, মাইনষর মুখো হুনি, সাদিয়ার জামাই সম্পর্কে। আমার পয়লাও তারে পছন্দ অইছিল না, অখনো তারে পছন্দ না। ভাইগনা রে বা, রাগ হকল সময় রাখতে নায়, রাগ হকল সময় মনো রাখতে নায়, রাগ কমাইলাওয়া লাগে। এর বিয়ার সময় কি আন্ডিলটা লাগছে, আমি আতর আলী দেখিয়া মনে করো কুনু মতে অখান সমাধান করিয়া সাদিয়ারে কুনু মতে বিয়াখানতা শেষ করাইছি, হ্যাঁ? তাই সুখে থাকতো। অখন যা অইবার তো অইগেছে, বেটা এমনে বালা আছে। মনে করো আমি না থাকলে তো ইনো বিয়া দেওয়ার কুনু কথাউ আছে নি। আমি না জোরজার করি দিছি। অখন যাই হোক, ইখান একটা সমাধান করিয়া তো কইছি আমি যাইমু না। যা করইন আপনারা ভাই বইনে করউক্কা, আমারে ইতাত টানইন না যেন, আমি রে বাবা ইতাত জড়াইতাম নায়। ওই রে ভাই, তোর ভাগনারে বুঝা রে ভাই, আমি আর পারি না, আমার ফুরি গুতাও কোনো। ইয়াল্লা গো বুয়াই, কান্দিও না, কান্দিও না, ইয়াল্লা ভাই আইছি না নি, ভাই তো আইছি। ও বেটা ভাগনা, অত শক্ত অইন না চাই, নরম অও। মাই দেখো কিলা বেল্লারে কান্দিল্লা। ওগো, আমি আইছি, কইলাম না নি, তুমার কুনু চিন্তা নাই আমি থাকতে। আচ্ছা রে ভাই, তুই অখানতা দেখিয়া তারে বুঝা রে ভাই, আমার ফুরি গুতাও কোনো আর না। ভাগনা রে বা, ভাগনা। মামা, ইতা আপনারা ভাই বইনে জানইন, আমি কুন্তা জানি না, আমারে কুন্তাত মাতাইন না যেন। ও বুয়া, ই ভাগনা তো দেখি পাত্তরর লান শক্ত। ওই রে ভাই। আচ্ছা, চিন্তা করিও না, মামু যখন আইছি না নি, ও ভাগনা, মামুর উপরে ছাড়ো, আর বুয়াইরে আর কান্দাইও না। বুয়াইর শেষ বয়সে আর কান্দইন না যেন। তান কান্দা দেখলে আমার কান্দা আইও। ও ভাই, আতর আলী, তুই কান্দিও না রে, গো, কান্দিও না, আইবা, ও আফজল, সাদিয়া রে, অত দেরি কেনে গো? ইলা উলি লাগাইলে তো মাইনষে কইবো মরা বাড়ি মনো অয়। ও ভাগনা। ও তাইন কান্দইন কেনে? তাইন কিচ্ছু কইছে নি? ইয়া। কেনে কান্দইন তাইন? মার মন রে বা, মার মন। বেল্লারি গলি যায়, বুঝছস না নি ইটা? হ্যাঁ? তা না জানি। বেটা, তুই হবায় দিকে দেখ, বুঝছস নি? আর এক কাম করিস, তিনজনের জাগাত ছয়জন অই যায়। অয় নি আমার? অয়। আমার অয় না। না, অয় না। আমার বাটো কম পড়ে তুরা, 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 বুঝছো নি? পিনিকায় না, মাত্র আমি পিনিকায় না, বুঝছো নি? অউ সিস্টেমে করা লাগবো, আমি যেলা কইছি অলা। তুই চিন্তা করিস না, আমি আছি, তুই খালি হবায় দেখ। ইধার তো আমি দেখরাম বেটা, যন্ত্রণাত আছি বউরে লইয়া, বউরে লইয়া যন্ত্রণাত আছি কিতার লাগি, তুমি তো না কইলে বুঝতায় নায়। টাকা, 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 হউর বাড়িত তো টাকা আলা, খুইজ্জা মাগিয়া আইন্না খাওয়া লাগে, নত অওয়া লাগে। শেষরা, মতই মিয়া শেষরা অইগেছইন টেকার লাগি। দূর বেটা, উল্টা পাল্টা মাতিস না। তুই তো বিয়া করতে পারছস, আমি সেইখানে তো বিয়াও করতে পাররাম না। কইন্যা দেখতে দেখতে রে ভাই হেরান, বুঝছস নি, এর বাদেও অয় না। আর আমি তো চাইরাম টেকাআলা ফুরি হত পাইলে বিয়া করলাম নি। আমি তো হকির ওকরা বিয়া করার ফুয়া নায় রে। আমি সেইখানে দিন হকির বিয়া করি, গাঁওর মাইনষে কিতা কইবো? গাঁওর মাইনষে আবার কিতা কইতো? যেগু কপালো আছে, অগুর তো বউ অইবো। এরে, ও ভাই হুনো চাই, আমি বাপর বাড়ি যাইতে চাইরাম। এই! 2 দিন পরে খালি বাপের বাড়ি কিতার লাগি, বাপের বাড়ি কিতার লাগি? কেউর লগে প্রেম আছিল নি? এশকে না এশকে, ইতা আছিল নি কুনতা? এ বেটা, এই, উল্টা পাল্টা মাতস কিতা? নয়া ভাবির লগে? এ বেটা, এই, মাততাম না তে কিতা করতাম? বাপের বাড়ি আছে নি? আছে ভাই আর ভাবি, বুঝছো নি? অত দাবি খাটাই না জানতাম। হুনো, যাইতে পারবায় শর্ত একটা, টাকা 50,000 টাকা আনতে হবে। মতই মিয়ার আতো তুলিয়া দিলে, আমিও তুলিয়া দিমু তুমার ভাইর আতো। ইয়া, কয়দিন আগে নু তুমারে 10,000 টেকা আনিয়া দিলাম ভাইসাবর গেছ তনে। অখন আবার টেকা চাও কুন মুখে? ইতা কিতা হালত লাগাইছো? ইয়াল্লা ভাবি, রাগ করিও না রে গো। মতইর মনো টেকার দরকার। এরলাগি তো তুমার গেছে খুজছে, নাইলে ইলা মতই খুচরা ফুয়া নায়। দেও পারো তে আইনা দিলাও। বুঝরাম আমি কিতা দরকার। খেলাইতা জুয়া আর খাইতা সিগারেট, বাম্বু খালি টানিতা। এই, কিতা মাতরে কার সামনে বইয়া, বুঝলে নি কিতা? বুঝলে নি তুই, বুঝতে পারলে নি? কে আমি চিনস নি তুই আমারে? তোর জামাই লাগি, জামাই। খেয়াল রাখিস, জামাইর লগে কিলা মাতা লাগে। বুঝরাম, বুঝরাম। টেকা আনিয়া দিলেউ বউ বালা, নয়তো বউ খারাপ। কিতা করতাম, ক চাই? একটা পরামর্শ দে। রাগ করিস না, রাগ করিস না। ভাবিরে বুঝাইয়া ক, বুঝাইয়া যুন কস তে টেকা আইনা দিবা। কততা বুঝাইলাম, কততা কইরা বুঝাইলাম, এরপরে পাখিয়ে বুঝ মানে না। ও পাখি, বুঝিলাও, বালায় বালায় বুঝিলাও। কুনু বুঝাবুঝি নাই, আমার সাফ কথা, আমি টেকা আনিয়া দিতাম পারতাম নায়। আচ্ছা, অসুবিধা নাই, তুমি আইনা দেওয়া লাগবো। কিলা আনানি লাগবো আমি বুঝলাম। এ মতই, এই, কিতা তুই, এ মতই, এ মতই, এ মতই। কই যাও দেখি? আচ্ছা গো ভাবি, তুমি ঘরো যাও, আমি দেখরাম। ঘরো যাও, যাও গি, যাও। এ কিতা বেটা, ওটা হারি নিবে। বুঝতে না বেটা, টেকা কিলা আনার লাগি আমি বুঝা লাগবো ইটা। টেকা আনাইতাম না কেনে? হুন রে ভাই মতই। আসলে ভাবির নানি কুনু সম্পর্ক আছে। আর না অইলে তাইন অত ঘন ঘন যাইবার লাগি হিনো পাগল কিতার লাগি, ক চাই? আচ্ছা, আচ্ছা, আচ্ছা। আচ্ছা, তুই যা, তুই যা। চিন্তা করিয়া দেখিস। তুই যা, আমি চিন্তা কররাম। সুফিয়ানে তো কথা খারাপ কইছে না। মা নাই, বাপ নাই, বাস খালাস, টান থাকার কথা নায়, ভাই আর ভাবি। তাই ঘন ঘন যাইতো কিতার লাগি? কিতার লাগি যাইতো ঘন ঘন? ইনো কুনতা একটা আছে, কারিশমা একটা আছে রে। ইটার খবর লওয়া লাগবো আমি। এই সাক্ষী না ফাঁকি, ও ভাই। ভাইগনা, আমি তুমারে মামু একটা কথা। কউক মামা, কিতা কইতা? ওই যে তুমার মার ভাই মাঝে মাঝে একটু গরম অয়, ইটা ঠিক না। হ্যাঁ, বুঝবায়, মা যখন থাকতা নায়, তখন বুঝবায়। ওই যে বাপ নাই, অখন বুঝরায় না নি? ওই তো মামু আছি, মামু কিতার লাগি আইছি? নিশ্চয় কুনু কারণে আইছি। ভাগনিয়ে ভাগনির জামাই লইয়া সমস্যা নাই, আমি থাকা অবস্থায় কুনু ঝামেলা অইতো নায়, ইটার একটা শেষ করিয়া তার বাদে যাইমু। ওই যে কইরাম মামা, আমার মার ভাই গরম অয়, তাইন কুনতা বুঝইন না, তানরে বুঝাইলেও বুঝইন না। আমি কতদিন কইছি, আমার ই বইনি জামাই ইগুরে আমার পছন্দ না। আরে। ইগুর মাত আমার সামনে মাততা না। ইয়াল্লা, ইয়াল্লা, ইলা কইন না তে, বুঝাইয়া কইও। মা তো সরল আগর আমলর মানুষ। অখনকুর মানষর লাখান এসে সেতা যে তেতা হারা দুনিয়ার খবর রাখইন না। ভিতরে যেখান বালা মনো করইন, অখান হারা দুনিয়াই বালা। আগর আমলর মানষে নানি, হকলে মনো করে তারা বালা, নিজে বালা। ইয়া আল্লাহ, কিতা অইছে ভাই? মামা, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও, মামা, ওয়ালাইকুম ভাই, বালা আছি, বালা আছি, বালা আছি। জি মামা, বালা আছি। আচ্ছা, আচ্ছা। আম্মা? ওই যে। আইছি, যা, মা, দেখো, দেখো। আম্মা, কিতা অইছে? কান্দো কেনে? সালাম, সালাম লাগতো না। বও, বও, বও। আছি বালা, বও। রাস্তার মাঝে। কিতা গো বুয়াই? কইছলাম নি? আইবো তারা, আইবো। কিতা রে ভাইগনা? ও মামা, ভালা আছো? জি, আলহামদুলিল্লাহ। না, রাস্তার মাঝে আগে মাঝখানো। হে, এই! মামা, ইখান তো। মামারে বাক্কা দিন বাদে দে। গাড়ি ঘোড়ার সমস্যা অইছিল। ইয়ে মামা। না ভাই, দুটো মামা, গাড়ি নাই বা। এই! ওরা, জি না, কুনু ঝামেলা বলে অইছে না, বুঝছো নি? গাড়ি পাইরাম না, বাদে ফুটপাড়াম আটি আটি আইছি। না, ইখান তো অইবো। কিতা ভাইগনা? মাতো না? দামান একজন পাইছি, মাশাআল্লাহ। ইয়া আল্লাহ, ইলা কইন না জানো, ভাইটা কিতা মাততো? মাশাআল্লাহ, মাশাআল্লাহ। দামান কইলাম না নি, পাইছি এগু, মাশাআল্লাহ, মাশাআল্লাহ। তুই কি? মাশাআল্লাহ, মাশাআল্লাহ। ইয়া আল্লাহ। আরে দামান্দর আদব লেহাজ, আমি যেলা কইছি ওলা। মাশাআল্লাহ, মাশাআল্লাহ। দূর রে, বেমার করে বেমার, মাশাআল্লাহ, মাশাআল্লাহ। কি দামান্দি করে জামাই পিনানোর? কি আমরা এটা? দূর। দূর না, কান্দাত। রাস্তার মাঝে অতখান জাগা গরুর মাঝে আটি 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 করে একটা আইসক্রিম খাওয়াইলাম। আমারে বুদ্ধি দিয়ে ওখানে বাড়িত গিয়া খাইবে গলা ঠান্ডা করে খাইবে। মামা, বিষয় অইছে কি জানো নি? আমি চাইছলাম তারে আইসক্রিম পয়লা খাওয়াইতাম। 5টা কি নোট আমি বার করি লাইছি। হঠাৎ করে আমার মনো অইলো গিয়া, অখন যদি তারে আইসক্রিম খাওয়াই, যে গরম পড়ছে, তাইলে গলার ফুসফুসি কিন্তু টাই অই যিবো। আর টাই অই গেলে কিন্তু খাওয়ানি বাড়ি যিবো, তাইলে খাওয়াই। ভঙ্গি করে ভঙ্গি, ওই তো ভঙ্গি না, ওই তো ভঙ্গি না। আচ্ছা গো মাইজি, তুমি কও চাই, আমি যদি বাড়িত আইয়া আইসক্রিম খাই না নি, তে দোকানদারে বেচতো না, আর দোকানদারে যদি না বেচে, তে আনা খাইয়া মরবে না, তুমি কও চাই, ভঙ্গি কিনা নি? কিতা গো মাই, তোর মুখ উক না কেনে গো? আম্মা, ইনো কুন্তা মাততে পারতাম না। ঘরো গিয়া মাততাম না। আচ্ছা। ও আম্মা, অত সময় তুমি যে মেহমান অকলর লাগি অপেক্ষা করছলায়, তারা তো আইছইন। অখন যাও তুমি তারারে লইয়া ঘরো যাও, আমার মামার লগে থুড়া দরকারি কথা আছে, আমি শেষ করি আই। ও ভাইগনা, ও একটা কথা কইলাই, হকল যুদি ঘরো যাইনগি, তেউ দামান যাইতা নায় মামুরে থইয়া, মামুরে লগে লইয়া বাদে যাইবা। ও বা, দামান, ঘরো আইও রে বা, ও আতর আলী, দামানরে লইয়া ঘরো আইও রে। না, আইরাম বুয়াই, তুমি যাও। ও ভাগনিরে লইয়া যাও, আমি আইরাম ভাই। আচ্ছা, আচ্ছা, বাবা, আইও। আই তো ঘরো। আইও দামান, আইও। ভাইগনা, তে বউ, আমি দামান বেটারে লইয়া যাই, দেখি চা পানি খাওয়াই, আমিও আইলাম এখন। আচ্ছা, বাবা। আইও বেটা, আইও। ভাইসাব, আইও। ঘরো যাই। ঘরো যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। যাই ভাইসাব, হ্যাঁ? ওকে, যাও, যাও। যাই। কুলাম, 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 দামান্দি করি। আমি কিতা বুঝলাম না। মামা লইয়া গেলে কিতা দামান্দি, মাইজা লইয়া গেলে কিতা খাওয়ানি দিয়ে। আমারে কুনু কিনি না। আমারে কুনু কিনি না। আমার দাম নাই। কে কইলো তোর দাম নাই? তোর দাম সবচেয়ে বেশি। ভাইয়ে তোরে দাম দিরাম। অখন হুন, ভাইয়ে তোরে যেতা জিকাই, অখানতা সাফ সাফ আমারে কইয়া যা। তুমারে এবার কিতা কইতাম? আইচ্ছা, কিতা কইতায় কইলাও, এক, দুই, তিন, চাইর, পাঁচ করি কইলাও। কেনু আমার পেটর ভুকে নানি, পেটর মাঝে খালি কুড়িত, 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 কুড়িত করে। আমি ঘরো যাইতাম, মামায় আর দুলাভাই মনে সব থাকাইলা। আচ্ছা আফজল, ভাইরে একটা হাছা কথা ক চাই। সাদিয়ার বাড়ি যে তুই গেছলে, ইনো কিতা কিতা ঘটনা ঘটছে এবং রাস্তাত কিতা কিতা ঘটছে, অখানতা ভাইরে ক, ভাইয়ে তোরে আইসক্রিম খাওয়াইমু। ঘটছে বা ঘটছে, ও রাস্তাত নানি এক বেটার লগে। আমি তার দ্বারা তো জামানত রে, আমি তো কুন্তা জানি না, কুন্তা দেখছি না। আমারে ঘরো খাও নাই না, নে। ওয়াল্লা, পেটর মাঝে খালি ফুরিত, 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 ফুরিত করে। এই, আলু বেবরা ছে। তোর খাই গেলে, যা, ঘরো যা, যা। যাই না তো। যা, ব্যাগ লো, যা। তুমি খালি ফুরিত দেখো। এখন তো না করলে আলু। আমার মাথায় নেই। আমি যা বুঝার বুঝি গেছি। যা লওয়ার আমারও লওয়া লাগবে। সখীগণরে করি মানা, এমন প্রেম করিও না। কই যাও? কই যাও বেগুন লইয়া? কই যাইতাম আবার? বাপর বাড়ি যাইয়ার। বাপের বাড়ি না, বাপের বাড়ি না। ও ভাইর বাড়ি। মনো আছে তো? টেকা 50,000 লইয়া আইও, খালি আইও না। হুনো, আগেও তুমারে কইছি, আমি টেকা আনতে পারতাম নায়, এখনো কইয়ার, আমি টেকা আনতে পারতাম নায়। পারবায় রে গো ধন, পারবায়, পারবায়। যে তুমার ফিটো সিংলা চাইরটা লইয়া বাড়ি দিমু, 10-15টা দিলাইলে, হ্যাঁ, সুর সুর করি টেকা লইয়া আইবায়, বুঝছো? আমি মতো ওই টেকনিকে তুমারে মারমু। পারবায় তো অখান, খালি আমারে মারতায়। আমি টেকা আনিয়া দিতাম, আর তুমি জুয়া খেলাইতায়, আর খালি নিশা করতায়। হ্যাঁ রে বউ, বুঝে না রে, বুঝে না বউ। স্বাধীন দেশ, স্বাধীন মতই। মতইর মনে যে সময় কইবো নিশা করতো করবো, ইটা তার ব্যাপার। আমি কেউর খাইও না, কেউর ফরিও না। কেউর খাও না, ফরো না। তে কুন মুখে কও আমি টেকা আনিয়া দিতাম? মতইও তো বুঝতার নায়, অতটা বুঝইন না, বুঝছত নি? যেখান বুঝি, তোরে যেখান বুঝাইছি, বুঝলে বুঝ পাতা, নাইলে তেজ পাতা। হুন, টেকা যুদি লইয়া আইতে পারস আমার বাড়িত, আমার আতো আইনা তুলিয়া আইতে পারস, আইস, আর নাইলে খালাস, থাকি যাইস তুই তোর বাড়ি বাড়ি। এরে, কিতা কইছো অখানতা খালি মনো রাখিও। থাকবো, থাকবো, খুব ভালা করি মনো থাকবো। অখানো মনো রাখিও কিতা কইছি আমি। টেকা লইয়া আইতে পারলে না আইতা, নাইলে নাই। তুমার আচ্ছা, তে গেলাম, মনো রাখিও। যাও, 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 যাও। মতই আর খাইন না, ফরইন না। আইলে আইবে টেকা লইয়া, নাইলে নাই। তুই এগু গেলে গিয়া আরো 10গু মিলবো। বুঝছো? টেকার নাম জয়রাম, টেকা অইলে সব কাম। মতই বিয়া করলা কিতার লাগি? হউর বাড়ির টেকা দি, ট্যাঙ্কের উপরে ট্যাঙ্ক তুললা, জমিদার লাখান বইয়া বইয়া খাইতা, বুঝছো? চোখ মুজিলে দুনিয়ায় আন্দাইর, হায় রে, চোখ মুজিলে দুনিয়ায় আন্দাইর। দুনিয়া আন্দাইর অইযিবো। যতদিন পরো আছি, খাইয়া বাইচ্চা আনন্দ বিনোদন করি যাইগি। পরেরটা পরে, আল্লায় জানেন, বাস খালাস। দামান বেটা। জি মামা। তুমার হড়িয়ে চা বানাইরা। জি। আমার বাগনিও আছইন নি? জি। চা খাইমুনে গিয়া দুজনে। জি, জি, জি। অখন আমার প্ল্যান মোতাবিক কিতা আগুয়াইতে পাররায় নি মনো হয়? মামা, কিতা যে মাতরা আর কিতা যে কইরা। আপনার প্ল্যান মোতাবেক আমি 100% শিওর আমি আগুয়াইতাম পারমু এবং অলরেডি আগুয়াই গেছি। ইখান ইনশাআল্লাহ আপনে পাইলিবা। এক কথা হুনো, মনোযোগ দিয়া। জি। মনোযোগ দিয়া আমার কথা জি। কান গিলো। টেকা 2 লাখ লইয়া, বুঝছো নি? জি। এবার যাইবা। না লইয়া কুনু মতেও রাজি অইবা না যাইতে। মামা, আপনে যেহেতু কইছইন, আমি আইছি নিয়ত করিয়া, বুঝছো নি? তাইন যদি জানতা না ফুড়ি দিতে অয় আমার ঘরো আবার, তাইলে টেকা 2 লাখ লাগবে। আর একটা কথা হুনো দামান, আমি যে বুদ্ধি দেই মনোযোগ সহকারে হুনবা। মনো করো যদি ক্যাশ টেকা নাও দিতা পারইন তুমার হড়ি আর সম্বন্ধিকে, কইবা কিতা? বুলে বিছরা অখান বেচিয়া আইলা, মানে ফুবর বিছরা আর কি, অখান বেচিয়া আইলা ইতা। কারণ আমার কিছু তো কাস্টমার আছে না। মনে করো আমি বেচিয়া টেকা লইয়া লিতাম পারমু, তে তুমার উপকার অইলো। কিতা কইতাম মামা, আকি আবেগে মাতিলছি মামা। আপনে আকি একবারে আমার নানির পেটর মামুর এখান, বুঝছইন নি, মাতছইন মামা, বুঝছইন নি? আপনে আসলে আমার দুঃখটা বুঝা, আমার কেউ বুঝউক আর না বুঝউক। মামা, অখন কথার লগর কথা অইলো গিয়া, আপনার ইবাদে আপনে জমিন খান্তা পাইলাইন, আপনার লাভ আছে। আর আমার লাভটা অইলো মামা 2 লাখ গু টেকা। আমি ইবার চিন্তা করছি, আর কত নিতাম তারার গেছে, কি 2 লাখ টেকা তারা যুদি দিলাইন, তাইলে আমরা বাজারো একটা দেখমু, পানর বাস্ক লইয়া অইতাম পারি দি। কিতা কইন আপনে, আইডিয়াটা ভালা না নি? আচ্ছা দামান, হকলতাউ বুঝলাম। অখন আরক কথা, আরক পরামর্শ। আমরা যে ইতা পরামর্শ করি, বারর মাইনষে যেন টের না পায়, ভালা করি মনোযোগ দিয়া রাখিও। চাইরোবায় চউখ দিয়া রাখিও, কেউ যেন টের না পায়। না, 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 মামা রে বা, বারা মাইনষে ইতা কথা হুনবো কিলা? বারে তো অইছে গিয়া আনি মামা, আমি ভিজা বিলাই। আর কইলজার ভিতরে আনি কালা বিলাই, হিংসাকুর বিলাই, বদকুর বিলাই, লুভি বিলাই, টেকা আকি পয়সা চায় যে বিলাই, অগুরে আমার কইলজার চিপার মাঝে রাখছি, বুঝছইন? আপনে কুনু চিন্তা করবা না। ইয়া আল্লাহ দামান, এর লাগি তো আমি তুমারে সবচেয়ে বেশি পছন্দ করি, কারণ তুমি আমার কথাগুলা বুঝো। জি মামা, তারা ইলা বুঝে না তো। না, না, বুঝবো কিলা? সমস্যা অইলো তুমার সম্বন্ধী। জি। এন গেছ থাকি একটু হরি হরি দেওয়ার চেষ্টা। জি, জি, মামা। বেটায় কুচা কাচা দিবো, কথা লওয়ার লাগি সাবধান। জি না মামা, আমি এখন মরি যাইমু কিন্তু কথা ভাঙি না, বুঝছইন নি? ও বেটি মাই, তোর মুখ হুকনা হুকনা লাগে, তুই দেখি কিছু কইলে না, দামান্দে কুনতা কইলা অইলা নি তোরে? আম্মা, কিতা মাততাম? মাতার মতো কুনু মুখও আমার নাই। তুমার দামান্দে এমনে এমনে আইছইন না। তুমার দামান্দে আইছইন 2 লাখ টেকা নিতা। আর কইছইন যুদি 2 লাখ টেকা না নিতাম পারি, তে আমি আমার পথ ধরতাম। ইয়াল্লা, ই খবর যুদি মুজাহিদর কানো যায়, তে আর উপায় রাখতো না, এমনেও তো জামাইরে দেখতা পারে না। অউ টেকাগুর ভিতরে বুলে কালা বিলাই, ভূতর লাখান একটা বড়ি ঢুকছে। ভাইসাবে তো ঠিকউ কইছইন আম্মা, তুমার দামান দেখতে যেলাখান, তান ভিতরে ইলাখান নায়, তান ভিতরে কালা বিলাই ভরা। মাই গো, আমি তো বড় চিন্তাত আছি, ই বিষয়টা আমি তোর ভাইরে কিলা জানাইতাম? আম্মা, হ্যাঁ? তুমি এক কাম করো, হ্যাঁ। তুমি ই বিষয়টা মামার লগে মাতো। হ্যাঁ। মাতিয়া যেলাউ ই বিষয়টা সমাধান দেও। আমার ভালা লাগে না, তুমার দামানরে অখন টেকা পয়সা দিও না আম্মা। টেকা পয়সা দিতে কিতা কম দিছো নি? আর দিও না। এলা ভাবি দেখা যায়, কই যাইতায়? কই যাইতাম আবার? আমার বাপর বাড়ি যাইতাম। বুঝছি, বুঝছি। আমার বন্ধু মনে হয় বেশি নির্যাতন করছে তুমারে, না নি? নিশাখুর তো জুয়াখুর। নিশাখুর জুয়াখুরর গেছ থাকি এর থাকি বেশি কিছু আশা করা যায় না তো। আহারে, ভূতর মুখো রাম নাম। তুমি কিতা কম নি? তাকো তো দুইওজনে একলগে। ইয়াল্লা রে গো ভাবি, আমারে ইলা অপবাদ দিও না। আমি ভালা মানুষ, আর তুমি যুদি রাজি থাকো। হ্যাঁ? রাজি? কিতা কইরায়, বুঝরায় নি? ইয়াল্লা রে গো ভাবি, বুঝরাম, বুঝরাম। এরে হুনো, আমার বাড়ি ঘর আছে, টেকা পয়সা আছে। আর মতইর লাখান কষ্ট মষ্ট করি আমার লগে থাকা লাগতো নায়। আর হউর বাড়িত টেকা আইনা যে মতইয়ে তুমারে চলায় আর নির্যাতন করে, ইলা থাকা লাগতো নায়, সুখেউ থাকবায়। এরে হুনো, তুমাতান লাখান কিছু শয়তান অকল আছইন আমরার সমাজো, যারা মহিলা অকল বিপদো পড়লে তারার দুর্বলতার সুযোগ নেইন। ইয়াল্লা রে গো ভাবি, আমারে ভুল বুঝো না, আমি ইলাখান নায়। এরে হুনরায় নি, ভালা কুনতা চিন্তা করতে পারো না নি? আহা, আহারে গো ভাবি, কষ্ট লাগে তুমার লাগি। সারা জীবন মতইর আতো পিটাও খাইয়া যাইবায়, সুখে থাকতে আর চাইলায় না। কিতা কইতা কইলা রইছো না, আমার তো অত সময় নাই আমার তো। এই, ওরে যা, ওরে যা। যাই রে তুই। ওরে যা। পাকনামি করবার দিস না। ভাইগনা, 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 আমার কথা বেশি পাকনামি করো না নি? ও বুয়াই, আমার মনে হয় কিতা জানো নি? দামান্দর বিষয়টা মনে হয় বেশি জটিল। ভাইগনা দিলাও, ম্যানেজ করি দিলাও। কিতা গো বুয়াই, কুনতা কও না দেখি। মাই গো, সোনা মাই গো। ও ছোট মা, তুমি যে কইলায় তুমার দামান্দর জটিল বিষয়, তাইন কিতা পানি ফুটকুনা বান্ধিলছে নি? এই, মুখ বন্ধ করলে নি? ও মুজাহিদ, দিলাস না কেনে দামানরে ব্যবস্থা করিয়া? আম্মা। মামা, সমস্যা না কিতা ইখান আমি জানি না, কিন্তু আমি টেকা পাইতাম কই, আনিয়া যে দিতাম। ভাইসাব, ইতা মাত আর মাতিও না। ই গাত আর কত দিবায়? দিতে দিতে কম দিলায় নি, তারপরে ই গাত আর ভরতে পারতায় না। ভাগনি, অত মাত নাতি, ইনো মুরব্বি অকল বইছইন সমাধান করার লাগি। উবাই থাকো নীরবে, হুনো আমরা কিতা কই। ও ছোট মা, তুমি না পয়লা থাকি আমারে কও, দেখবায় না আমি সুন্দর করি একটা সমাধান দিলাইমু। আফজল, চুপ করি দিনো উবাইতে পারো চুপা, আর নাইলে যা ইন থাকি। ভাইসাব, আম্মা, আমি বুঝরাম, বুঝছইন নি? টেকা পয়সা সব সময় সবর গেছে থাকে না। কইরাম ভাইসাব, যুদি অখন টেকা না থাকে, পুবর যে বিছরাখানতা আছে, রাস্তার লগে, বুঝছইন নি? অখান বেচিলাউক্কা, ভালা একটা দাম পাইবা। দামান্দে খারাপ কইছে না। খুব ভালা একটা যুক্তি দিছে। আমার কাছে কাস্টমার আছে, মনে করো অখন যদি তুমরা একটা মত দেও, মনে করো যদি আমি কাস্টমাররে কই আর কি, অখন আনিয়া টেকা দিতে। না মামা। হ্যাঁ? ইতা বেচাবেচির পক্ষে আমি না। এই ফুরি, মুখ বন্ধ কর। এরে, বুঝলাম না ঘটনা। আচ্ছা, যাও, ইটা তো সমাধান, আমি সমাধানের লাগি কইছিলাম। মামা, আম্মা, তুমি একটু চিন্তা করো, যাও, আমারে একটু বাদ দেও। আমি একটু ভাবিলাই পরে তোমার জি, আচ্ছা, তাইলে আপনে চিন্তাধারা করউক্কা। ওই। আপনার সম্পদ আপনে বেচতা কি না, কিন্তু আমি এখনো মনে করি ইখান রাখিয়া ইখানো লাভ নাই। লাভ নাই তো, ইখান আমি বুঝাইরাম। আচ্ছা, দামান্দ, জি? তুমি আমার লগে আও। জি, আচ্ছা। ওই আও। জি, জি। এরে, বুয়াই আও, সাইকু। এরে, উড়ি যা। ওই দেখো। ওই দেখো, আমি কইলাম, আমারে পয়লা দেখি কো। সুন্দর করি একটা সমাধান আমি দিলাম। না, আমারে, আমি যেন একটা মানুষ, একটা অধম নানি। আমারে কুন্তা দি মারলো না, সম্মানও দিল না। ইয়া, মা বলছে, কোন জাতের মানুষ? এটা তো ও ভাই, মিজাজ এমনে খারাপ। যাইরাম তো। তোরা আবার কিতা কইবো? আমি মানুষ, তোরা আবার কিতা সমাধান ওখানে করিয়া দিলাম। তুমি যদি সমাধান দিলে তাহলে তো আমারও তো টেনশন আইলো না, মানে মাথার মাঝে। আমিও কামলাই, তুমি কোনো কাম নাই। ওখান নে, ওখান নে করে নে। ওখান নিতে পারমু, ওখান নিতে পারমু, বিচারও করে দিতে পারলাম না। খালি বেশি মাতছ না। দাম বেশি মাথা আমার দুখ। খাড়া বা, মতই মিয়া খাড়া, হউর বাড়ি আইতায় যেন দৌড়িয়া। টেকনিক খাটাইয়া যাও, যদি মারামারি করে আমার উপরে মাইর পড়ি যায়। অউ যেন তাই গেল গি। এখন আনতাম, হউর বাড়ি যাইতাম। যদি আমার উপরে হামলা টামলা করে, আচ্ছা, যা করইন আল্লায়, যাই গি, যাওয়া তো লাগবো। ওরে, এই সুফিয়ান, খাড়া, খাড়া বে, খাড়া। এটা বেটা, এখন কিতার লাগি? খাড়া। আর তুই ফুলবাবু সাইজ্জা কই যাস? ফুলবাবু সাইজ্জা হউর বাড়ি যাইয়ার। বউ তো গেছে না নি আমার হউর বাড়ি। দেখি, গিয়া কুনু যায় ঝামেলা নি করে, গিয়া সমাধান নি দেওয়া যায়। অউ সমাধানের চিন্তা ভাবনা করি যাইয়ার হউর বাড়ি আমি। মাই গো মাই, ভাবি যে রাগ কইরা গেলা, মনো অইলো না রে, আর তাইন তোর বাড়িত আইবা। আর তাইন যে ইনো গেলা, তাইন বাড়িত বাড়িত না, বেটা তো বেটার বউ লইয়া বেটার হউর বাড়ি গেছে। আমার সম্বন্ধে তাইন হউর বাড়ি গেছইন গি, তে তো আমার বউয়েও গিয়া পাইতো নায়, আমিও গিয়া পাইতাম নায়। কিতা করমু রো, বেড়াছেড়া করি এক কাম করমু, অউ সম্বন্ধিকর হউর বাড়ি যাওয়া লাগবো। তো আমার মনে কর, বড়া সমাজ আছে না নি, একটা সুন্দর সমাধান পাইমু। খারাপ কইছত না, গিয়া দেখোগি সমাধান করতে পারস নি, আর বউনি লইয়া আইতে পারস। আর এক কাম করিস, সন্ধ্যাবেলা আইস টেকা লইয়া হনো। দূর ও বেটা সুফিয়ান, ইতার লাগি মতইয়ে কুনুদিন দারদারি করে না। খালি টেকা পাইলাই, পাইলে একবার টাইম মতন আমি আইমু, ইতা লইয়া চিন্তা করিস না। ও বা, মালর মাজনে কিও ফোন দের, কথা মালর টেকা তো অইছে না, বাকি সাকি আইনা খাইছি যে, আর না অইলে সন্ধ্যাবেলা সিনেম চলতা নায়। বাকি কুনুদিন রাখি নি আমি, বাকি রাখি নি। টাইম মতন পয়সা দিলে আনি। দিলাও। আর টেকা তাইন পাইবা, এক দাগে পাইলিবা, বুঝছো নি? হুনো, আমার উপরে ভরসা রাখো তুমি, আগে টেকা গুনতা পাইলাই, এরপরে দেখো না। হুন, আমার যে হউর বাড়ি, এরা অত টেকা রে ভাই, সুরমা নদীর পানি খাই খালি অইবো, তার টেকা খালি অইতো নায়। আচ্ছা, আই, আই, দোয়া করিস আমার লাগি। হ্যাঁ, দোয়া আছে। আরে হায়, অত দোয়া করি। কুনু লাখান একটা বেড়াছেড়া লাগে। আর লাগিয়া মতই বউ তো আমার কাছে আইও। দোয়া কবুল অয় না নি? দোয়া কবুল অয় না নি? যদি সুন্দর একটা মুখ পাইতাম, যদি সুন্দর একটা মন পাইতাম, সদরঘাটের পানের কিলি বন্ধু তারে। তারে খাওয়াইতাম না নি? খুব রোমান্টিক ভাবে গান গাইরা, হ্যাঁ? রোমান্টিক বাইরর তোমার মুখেদি। আমার মুখেদি রোমান্টিক বাইরর না। আচ্ছা, তুমি কিতা লাগাইছো? হ্যাঁ? কিতা শুরু করছো তুমি? আর কত, আর কত হউর বাড়িত গেলে টেকা পয়সা নিতা তুমি? মনাই মিয়া মরার আগ পর্যন্ত হউর বাড়ি থাকি টেকা পয়সা নিবা। আর নিতাও না কেনে? হউর বাড়ি আল্লায় দিছইন। হউর বাড়ির টেকা পয়সা আছে। মনাই মিয়ার দাবি আছে, পুরো অধিকার আছে। অতার লাগি মনাই মিয়ায় নিতা। আমি তো আমার বউর ফরাজ নিয়ার না, আমি টেকা পয়সা নিয়ার। আমি কইছি নি তোমার বাপায় যে সম্পদ দিলাইতায়, আমারে কইছি? কইছো না, কওয়ার তো আর বাকি রাখছো না। তোমার মাতে কথায় হকলতায় তুমি হকলতা বুঝাই দিলাইছো। আচ্ছা, তোমার সমস্যাটা কিতা? এ? না, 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 না। আমার তো কুনু সমস্যা না। হেই, তোর কুনু সমস্যা আছে নি? ক চাইন। সমস্যা থাকলে ক, বলতে পারো। না, না, ইলা কুন্তা নায়। আচ্ছা, তুমি তো দেখরায় আমার ভাইর অবস্থা কিতা। আমার ভাইর আতো একটা টেকা পয়সা নাই। তো তুমি কিলাখান টেকা পয়সার লাগি চাপ দিরায় আমার ভাইরে? ইয়ে, কিতা? নাই মানে? তা কিতা মাতরে উল্টা পাল্টা, কিতা কইরে তুই? ইখানো পড়ি থাকছি মালর লাগি, আর উঠি অখন কইরে টেকা পয়সা নাই। রাধানগরর বাঁশি বাজাইরায় তুমি। যেখান কইছি হাছা কইছি। কিতা হাছা? ভাইসাবর তো সবসময় তো টেকা পয়সা থাকে না। অয় নি? অয়। টেকা পয়সা যেহেতু দিতে না, তাইলে সবর সামনে তোরে নু 100 দিন উঠিয়া কইছি বেটু মারতে না। তোরে আমি বিয়া করছি নি, তোর বাড়ির থাকি আমি টেকা পয়সা নিতাম না, নিয়া খাইতাম না? এই, খোরাফর বাচ্চা, জানে মারি ফালাই দিমু, জানে, বুঝছস নি? চিনস তো। আমি যতখান মায়া করি, এর চেয়ে 14 গুণ হিংসুক মানুষ, বুঝছো? ছাড়ো কইছি। চুপ! ছাড়ো! আর নাহলে ঘটনা একটা ঘটি যাইবো কিন্তু, ছাড়ো। ছাড়, তোরে মারতাম না, আমার টেকা পয়সা। তোরে যদি মারি দেই, তাইলে তো আমার টেকা পয়সা অইতো না, বুঝছস? যা। ছাড়ো। মামায় তো বুদ্ধি খারাপ দিছে। এই, মামা কিতা বুদ্ধি দিছইন তোমারে? কিতা বুদ্ধি দিছইন? ওই কিতা বুদ্ধি দিতা? মামায় সুন্দরউ একটা কথা কইছইন, বুঝছো নি? আমি যেহেতু ইকানো আইছি, আমার টেকা 2 লাখর দরকার। আর টেকা যদি 2 লাখ দেস না, তাইলে বাস, রাইত তো ঘুমাইবে নায় আমার লগে। আতর বালিশ লইমু, লইয়া মুখো চাপ মারমু। চাপ মারি তোরে ডাইরেক্ট মারি ফেলাইমু। সকালে উঠিয়া কান্দিমু, আমার বউ গুতা মরি গেল। অত মায়ার বউ আছিল, মরি গেছে আমার বউ গুতা। বুঝছস? ও ভাবি, ভাবি গো। এ কে করে, কে করে? ও ভাবি। আইরাম বে, দূর বিকু। ইয়ালে, তারে করে বইন দেখা যায় দিলাইর বইন। কান্দি রে। কিতা? ও বাবা। ও দিলাই। দিলাই। কিতা রে? আমার নিলে বাড়ি আও, দেখো ইয়া। এ? তোমার বইন। কিতা? কিতা গো বইন, কছাইন কান্দিরে কেনে? কিতা অইছে তোর? আমার জামাইয়ে কইছইন টেকা 50,000 টেকা লইয়া যাইতাম, নয়তো বাড়িত তুলতা নায়। অখন আমি বাড়িত গেছি, গিয়া দেখছি তুমি তাইন নাই, অখনো আইছি। ওরাফর বাচ্চা, আমার বইনরে মারিলতো চায়, আমার বইনরে লইয়া সংসার করতো না চায়, বাড়ি মারি মারি ফালাই দিমু ওরাফর বাচ্চারে। কেনে? কেনে বাড়ি মারি মারিলিতায়? বইনরে জামাইর ঘরো রাখতে অইলে টেকা দেও। কিতা কইলা? টেকা দিতা? টেকা দি আমার বইনরে আমি সংসার করাইতাম নি তা? এ চিনছে না তো কার বইনর লগে ইয়ার্কি লাগাইছে। আমার বইনর গেছে টেকা খুঁজে, আমার বইনরে অন্যায় অত্যাচার করে টেকার লাগি। দরকার লাগলে তারে আমি জেলো হারাই। কেনে বাবাই টেকা দিতায় না? টেকা দেও, যদি নগদ না থাকে তে বাড়ির ভিটা অখান বেচিয়া টেকা দেও। ভাইসাব, আমারে কিতা পাগলা কুত্তা কামড়ার নি যে আমার বইনরে টেকা দিয়া সংসার করাইতাম, তারে টেকা দিতাম? কিতা রে, হারামির বাচ্চা, তোর আতো তুলিয়া দিছলাম নি আমার বইন? তুই মারিয়া ধরিয়া অত্যাচার করিয়া টেকা 50,000 খুঁজতে। এর বাদে তোর সাহস তো কম না, তুই আমার সামনে আইছস, আইজকু তোরে। এই, খবরদার মা। কিতা কররায় তুমি, হ্যাঁ? অতগুলা মানষর সামনে ছোট বইনর জামাইর গাত আত তুলরায়, হ্যাঁ? সেম কাম যদি আমার ছোট ভাই আফজলে তোমার লগে করতো। মানে? তুমি কিতা কইতা চাইরায়? অখানউ কইতাম চাইরাম, তুমি যেমন তোমার বইনর জামাই, সেম। তুমাতার মাঝে কুনু পার্থক্য নাই। ভাগনি, মাথা গরম করিও না, মুরব্বি অকল এনো আছইন। মামা, আমার বইনে মাথা গরম করছে না, আমার বইনে ঠিকউ কইছে। আমার বনি জামাইয়ে যেলা আমার বইনরে চাপ দিরা টেকা লাগি, ঠিক তান বনি জামাইয়ে তানরে চাপ দের টেকা লাগি। ইনো অন্যায় কিচ্ছু কইছে না মামা। ঠিক কথা কইছো ভাইসাব, নিজর বেলা 16 আনা আর পরর বেলা 4 আনা। এখনো সময় আছে, ভালা অই যাও। আমি একটা জিনিস বুঝতাম পারলাম না, আমার যে সমস্যাগুলা মজলিসো পেশ করার আগে আপনারা দেখি সমাধান দিলে, ব্যাপার কিতা? মাতিও না রে বা, মুরব্বি অকল আছো। উবাও, পেশ করবায় বাদ। আমি অতদিনে আইজকে বুঝতাম পারছি, এই দুনিয়ার তার দুনিয়ায় তুলছি। আমি টেকার লাগি আমার বউরে চাপ দিতাম, আমার হরিরে চাপ দিতাম, আমি সম্বন্ধিকরে চাপ দিতাম। আমার আল্লায় সেমটা আমার লগে করাইলা। কারণ আমার বইনর সংসার টিকা দেয় অই, আমার বইনর জামাইয়ে টেকার লাগি অখন আমারে চাপ দেয়। কিন্তু আমি আগে ঠিক আছলাম, আমারে লুভি বানাইছইন বারা কুনু মানুষ না, তুমাতার নিজর মানুষ। আমার ভিতরে একটা কালা বদখুর হিংসাকুর লুভি একটা বিলাই জন্ম দিছইন তুমাতার এই আতর আলী মামা। তুমাতার মামায় আমারে উঠিয়া কইছইন, "ভাগনা, তুমি তো বেকার মানুষ, তুমি যদি অত সুন্দর শান্ত মানুষ অইয়া যদি কাম কাজ করো বেটা, তে চলবো নি? তুমার হউরর যে সম্পত্তি আছে বেটা, ইটা যদি খাওয়াত লাগো বেটা, তুমি খাইয়া তুমার হুরুতায় খাইয়া নাতিনও খাইবা, তাইলে তুমি কাম কাজ কেনে করতায়?" তাইন আমারে অতা বুদ্ধি দিছইন, দিয়া আমারে নষ্ট বানাইছইন। নাইলে আমি বিয়া করছি, আমি নিজে কর্ম করি আমার বউরে খাওয়াইতাম। তো না, আমারে কর্ম করবার দিছইন না তুমাতার ও মামুয়ে। ছি, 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 মামা, ছি। তুমি নিজর অইয়া, ও কিলাখান তুমি তুমার ভাগনির ক্ষতি করলায়, হ্যাঁ? আতর আলী, তুই চাইছলে আমার পুরো সংসার ভাঙতে। এই মুহূর্তে অখন বারো আমার বাড়ি থাকি। আমার কথা শুনুন। না, কুনু কথা না, না। এই মুহূর্তে বারইয়া যাও তুমি আমার বাড়ি থাকি। যা বারো আমার এখান থাকি। না, কথা শুনলে তো ভালা অইতো। তুই আমার পুরো সংসার ভাঙিলিছস, আবার অনো আইছস কথা শুনতাম। ইয়াল্লা রে সোনা, আমারে যদি আগে ভাগে কইতে রে, তে আমি লাঠি দি বাইড়িয়া মামুরে বিদায় করিলাম। ভাইসাব, আম্মা, ও সাদিয়া, আসলে আমারও দোষ আছে। কারণ অইছে কি, তুমাতার মামুয়ে সাল্লা দিছে, আমিও তার লগে তালো নাচিছি। আমিও বুঝার উচিত আছিল যে বিয়া করছি আমি, তাইলে হউর বাড়িআলায় কেনে খাওয়াইতা আমারে? আল্লায় আমারে আত দিছইন, পাও দিছইন, শরীলো শক্তি দিছইন, আমি নিজে কর্ম করিয়া তুমারে খাওয়াইতাম। নিয়মে আরো আমার হরির কুনু কিচ্ছু লাগলে, যে তুমার মা নাই, বাপ নাই, আমার হরিরে দিতাম। কিন্তু তার উল্টা আমি তুমার তানর গেছ থাকি, তুমার ভাইর গেছ থাকি এক এক করি নিয়া খাইছি। ও ভাইসাব, আমারে আল্লার ওয়াস্তে মাফ করি দেউক্কা ভাইসাব। আম্মা গো, আমি তো তুমার ফুয়ার এখান। আমি অতদিন যা করছি ভুল করছি। আমি আইজকু সবর সামনে কথা দিলাম, আর জীবন জিন্দেগি নানি আমি আপনার একটা টেকা নিতাম নায়, নিয়া খাইতাম নায়। আমারে আল্লায় আমার তনাইত শক্তি দিছইন, বল দিছইন, আমি কালকে থাকি কাম করমু, দরকার লাগলে মাটি কাটমু, রিস্কা চালাইমু, রিস্কা চালাই অইলেও আমার বউর সব শখ আহ্লাদ আমি পূরণ করমু, আমার বউরে খাওয়াইমু। আমারে আপনার মন থাকি সবটা বাদ দিলাউক্কা। ও সাদিয়া, তুমিও মন থাকি সবটা বাদ দেও। চলো, আমরা অখনউ বাড়িত যাই, কি সুন্দর একটা সংসার সাজাই। ভাইসাব, হ্যাঁ? অবস্থা কিন্তু ভালা নায়, মাফ চাইলাও, সুন্দর সমাধান অইবো। ভাইসাব, আল্লার ওয়াস্তে আমারে মাফ করি দিলাউক্কা। আসলে আমারে কুনু মানষে নষ্ট করছে না, আমারে একমাত্র নিশায় নষ্ট করি দিছে। তওবা করলাম আপনার সামনে, আর জিন্দেগিতে কুনু নিশা করতাম নায়। চেষ্টা করমু আমার বউরে লইয়া সুখে শান্তিতে খাইতাম। দরকার অইলে ধান কাটাইতে যাইমু, বৈশাখ মাস আছে। মাফ করার মালিক আমি নায়, মাফ করার মালিক আমার বইন। তুমি আমার বইনরে কষ্ট দিছো, তাইর কাছে মাফ চাও। আপনারে একটা কথা কই, দেখছইন, আমি যে লোভো পড়ছিলাম, সেইমটা আইয়া আমার বইনর উপরে পড়ছে। আমার বইনর সংসার নষ্ট অইযিতো আছিল, আমার বইনর জামাইয়ে সেইম লোভ করছে। অতার লাগি আপনারারে উঠিয়া কইমু, ইলান যুদি নানি আমার মতো কালা বিলাই যুদি আপনারার মনর ভিতরে থাকে, অগুরে আগে বাড়ি মারি মারউক্কা। আর হউর বাড়ির আতে যে চাইবা না, সুন্দর করি সংসার করউক্কা। ওই দিলা, হকলর সমাধান করিলে, হকলর কথা কইলে, আমার কথা দিকে কইলে না। তোর কথা কিতা কইতাম? হুনো চাইন, আমার কিতা বিয়ার বয়স অইছে না, বিয়ার কথা কইন না। আপনারে একটা কথা কই, আপনার আফজলে অখনো বিয়া করছে না, তার লাগি নি সুন্দর এগু কইনা দেখবা, তার এখান আড়ুয়া দেখবা।